ฮอดสิได้ ตากระดุยก็ได้ ซื้อลาบปลามากินดีกว่า อยากกินลาบปลา เออ เป็นยังไง เพิ่นแล้ว ลุงแต่เฮ็ดเพลอ โอ้ ไปพื้นดังไฟ นึ่งข้าวบ่ กินกระป๋อม โอ้ เฮ็ดกินกระป๋อมว่ะ เออ เอากระป๋อมกินก่อน ซื้อบ้านคุณบุญบ่ ซื้อบ้านคุณบุญบ่ เบิดน้ำมันบ่นะ ฮะ ไปใช้ละผู้น้ำมัน ปุ๊ มันไปซื้อใส่นั่นมา ซื้อน้ำมันนะ มันเบิดน้ำมันนะ พุ้นเลย ข้าวต้ม ซื้อให้น้อยๆ นะบ่ ตากระดุยมีลาบปลาบ่ ลาบปลาดุก ลาบปลาดุก ลาบปลาดุกหมดแล้ว เหลือแต่ลาบปลา มันได้ลาบปลาดุกก็ได้บ่ ใช่ โอ้ ฟังเลย แม่นบ่เคยลอง โอ้ย เนาะ เคยซื้อกิน แม่น ลาบปลานั่นค่ะ ต้องไปคั่ว มีแต่ลาบปลาแบบนี้ ไปคั่วเอา ปลาเพลอจะหวาน ปลาเซาะเก็ด นี่ไง ปลาซิว ปลานั้นน่ะมันแซ่บ ปลาหก นี่ปลาซิวนี่ นี่เด้ กูชิวให้ 20 บาท กูลองชิวให้ ก็อันนี้เช็คขี้แล้วบ่ เรียบร้อย ไปแล้วก็ล้างอีกน้ำ หมกกิน หมกเนาะ หมกมันแซ่บจ้ะ นี่ถุงละ 20 ละ 20 เลือกเอาเลย อันนี้อันนั้น ปลาจ่อม เพลอนี่น่ะ ซุปหน่อไม้ โอ้ย ซุปหน่อไม้ก็ โอ้ย โจร 108 เอ้ย บักปอบมึงเอ้ย นี่พระเจ้ามันด่าได้ ไปเจ็บหัวดิ ลองได้ไปโทษบ่เฮ็ดทุกปีนี่ ได้ มันเอาไปขายแล้ว อ่ะ เฮ็ดอะสัง อยู่มองเฮา อันมองอันแคมไฮน่ะ บ่แพะ คนไปเผาเอา โอ้ย แม่งความมึง เฮ็ดสัง ลาบปลา เฮ็ดบด เฮ็ดบด ร้านจุลซาก็เอือบแล้ว เนี่ยแหละ ค่อยแกงแล้ว เอามา ปลานะ นี่ปลาซิวดิ บ่ ปลาอันลาบนะ ปลาลาบเหรอ เออ ชิโล เฮ้ย เฮ้ย มึงคือมีปลาตอนนี่เฮ้ย กินแล้ว กูเชื่อเห็นได้ผู้กินน้ำจะขุดแล้วเอาแน่ กินแล้วตอนน้ำมื้อนั้นค่อยเอาน้ำเจ้านะ วันนี้แซ่บเพราะว่าคนเกือบร้อยแกงที่เรื่องของหวานน่ะ เพื่อไปแช่น้ำน่ะ ของหวาน เออ แช่ไว้นี่แหละ มันงาม อันนี้ต้องเอาไปคั่วค่ะ บ่กินดิบเลย มันต้องได้อัน มันไม่ได้ข้าวปาดกระเปิดบ่ หน้าข้าวปาดน่ะ โอ้ย เนี่ยลำไรน้ำหมูน้ำหมานะ ชาวบ้านนี่น่ะ 10 บาท เออ ถึงเราเช้าแล้วมันก็ไม่ไหวกัน โอ้ย ไหวแท้ที่ซื้อกิน มัน เนาะ เฮ้ย น้ำมันเฮาผัดหมดก็ได้น้ำมันนี้ ไม่ได้บัดนี้ จ้า ขอบคุณมาก น้ำมันเอานะหั่นแล้ว น้ำมันเติมรถน่ะ เออ หั่นดิ ว้าย พวกไม่เติมเบนซ์เนาะ เขาบอกเขาเติมบัด เขาสิปิดแล้วได้น้ำมันน่ะ บ่ได้มีประเทศไทยแล้วเด้อ ได้ อันบัก อันนั้นบัก เดี๋ยวนี้นะมีฮิบเอาอีก 10 60 เท่าไหร่ 60 มื้อบ่เท่าไหร่ รถยนต์ก็เป็นห้างกระบัวแหละเขาว่า เป็นอะไรเนี่ย จะขอว่าอันด่าลงเลย แล้วบอกคือไม่โทรมาวะ ลงเลยละมั้ง ไม่โทรมา อ่ะเอ้ย ขอบคุณครับ จะกินอะไร เจ้าจะกินอะไร ปลาซิวเด็ดหมูนี่เด้อ ต้มเครื่องในงัว จะกินอันนั้นบ่ นี่ ไม่มีอันกิน กินอันนี้ เจ้าจะกิน ข้อยกินไม่ได้ ข้อยปลูกอยู่ ของข้อยความงามนะ เอาข้าวต้มเถอะ ข้าวต้มมัน ยายพาทำอะไรวะ ต้มโคมเหรอ ไปล้างถ้วยบ่ ไปล้างถ้วยค่ำแท้ บ่มียุงบ่ ไม่มียุงเหรอ ไก่ก็หลาย บ่ได้มาซื้อไก่ยายพาเนาะ จักโตหนึ่ง มาค่อย ไม่เฮ็ดเพ้ออีนี่ ผักหวานเจ้าคือบ่ฮู้ ซื้อลาบปลา ซื้อลาบเป็ด กินบ่ได้ คือแหละ เดี๋ยวมันจะอันนี้ นี่เป็นบอก จ้า จ้า ไปลอง ได้อยู่ไหนเอ้ย ซื้ออะไร ข้อยก็ซื้ออันนี้แล้ว เจ้าไปไหนมา ไปเวลาอันไป ออกไปข้างนอก ไปดู ใส่โป้ง จะมีอันต้ม แล้วก็มีอัน แต่ก่อนเขาไปไหน แซ่บอยู่ได้ มันบ่มีกระดูก เนาะ ไปชิเลย เบิ่งปลาปูชานก่อน ปลาอะไรคะ ปลาอะไร เบิ่ง กะหล่ำ 10 บาท ปลาซิวนะ จักบาท อันนี้ปลาซิวอ้าว จักบาทละ ว่าจะส่งไว้ให้แม่บุ๋ม แน่ 50 บาท เดี๋ยวเราเอาแล้วก็ค่อย เพิ่นมีเยอะ เขาเยอะตู่อันเจ้าว่าจงอันนั้นละ บ่ ยังมันเอาไม่เอาดอก ว่าก็เมาจะสนยา ชิเลยชะมัน ฮะ มันอยู่ชิเลย จะสนด่ากู บ่ เออ อันนี้จะไปปลูกมันอันนี้นะ มันระยอง โอ้โห กล้วยอะไร ดูนี่ต้นกล้วยนี่มันออกได้นะพี่น้อง ออกเป็นปีเลยเนี่ย กล้วยป่า ปีมันนี่ออกแบบนี้เลยนะ เคยเห็นบ้างไหม ปีกล้วย ปีกล้วยป่า ดูหมากมี่ต้นนี้สิ ดกจังเลยผู้ ผู้ ผู้ ซ่อนในวะ ผู้ ดก ดก ผู้ ผู้ นี่พอ ผู้ อ้อ โอเคค่ะ ขอจบคลิปแค่นี้ค่ะ โอ้ย สิลึก มีอหย่างวะ ดกกระดอกกระเดี้ย อยู่ในขี้ดินก็มีดู อยู่ในขี้ดินเลยเด้อ โอเคค่ะ จบคลิปแค่นี้ค่ะ ร้านแม่ยมค่ะ